술 존리를 담당하고 아, 있습니다. 두 명이구나, 네. 요거는. 아름다운 단어. bless you. 바로 이 단어예요. 죄송합니다. 네. 재치기 나올 수도 있죠. 네. 장난으로 위로받으러 왔어요. 근데 이게 진짜 쉽지가 않아요. 맞아요. 쉽지가 않은데 그래도 동네가 소개된 게 알려지면 이장님이 방송해 주시지 않을까요? 하는 것 같아서 네 저도 이지선님. 네. 괜찮아. 이거 안 내면 진다. 가위바위보. 누가 이겼어? 내가. 오케이. 네. 훨씬 더 돼요. 한 명은 옆에서 오케이. 사이먼 세스 그럼 개인적으로는 민초. 맞으라고? 민초.